โอ้ คาถาจะพะกะสะ โอ้ อันนี้เป็นคาถา คาถาเบิกฟ้า เบิกฝน เบิกลม เบิกรถ เบิกเรืออะไรต่าง โอ้ จะพะกะสะ จะพะกะสะ สี่คำเนี่ย สี่ค ำ โอ้ มันมาหลายเรื่องของดี แล้วเฮาจะเวลาไปจนมา เฮาจะคิดพ้อว่าตัวนั้น ครับ โอ้ อันนี้เขาเรียกว่าภาษาเปิดฟ้า เบิก เบิก โอ้ เบิกฟ้า เบิกลม เบิกฝน โอ้ ปัดเป่าสิ่งเลวร้ายออก เอาคาถามันคือบ่ยาวครับหลวงตา มันว่ามันมายาวเนี่ย ลมตึงๆ มาก็เบิกลมไปพู้น ไปพู้น ไปพู้น ไป โอ้ เอาตัวนี้บ่ได้ออกปาก อยู่ในใจของเฮาเลย โอ้ ครับ จะพะกะสะในใจ ภาวนาในใจไว้ เออ ในใจบ่ต้องโดนก็ไปวันต่อคนคือกัน ว่าไปจั่งใด โอ้ย เป็นจั่งใดล่ะ หลวงตาก็ว่า ฝนก็ยังสิตกแต่ถ้าไปปาก เรื่องใดมันจะเกิดก็ให้มันเกิดไป เท่านั้น มันย่างออกไปโลดแล้ว มันโต ครับ ย่างออกไป เขาก็ไปเบิกออกให้เราไปโลด นั่งสร้าง สร้างไปเลย เออ อันนี้คือคาถาที่หลวงตาปางเคยใช้ได้ผล เออ ใช้ได้ผล โอ้ เป็นคาถาที่หลวงปู่อ้วน เออ หลวงปู่อ้วน สุรินทร์ให้มาเลยครับ เออ หลวงปู่อ้วน โอ้ ก็ให้สี่คำง่ายๆ เนาะ โอ้ แต่ว่ามันได้ใช้เกิดอานุภาพได้ แต่ว่าสิใช้ได้ก็ต้องมีฐานสมาธิ โอ้ ฐานสมาธิ เออ จะภาวนาอยู่บ่เซานั่นล่ะ จะพะกะสะ จะพะกะสะนั่น เอา แล้วมันต่างกับคาถานะมะปะทะจั่งใดครับ มันต่างกับ มันก็ต่อกันกับนะมะปะทะนี่ล่ะ ต่อกัน โอ้ นะมะปะทะ จะพะกะสะ เออ โอ้ มันต่อกัน บ่ แสดงว่านะมะปะทะนี่มันเน้นเป็นธาตุดิน เออ เป็นธาตุ เอ้ย เป็นธาตุดินน้ำลมไฟ ดินน้ำลมไฟ จะพะกะสะนี่เป็นธาตุเกี่ยวกับอันใดครับ กรณีของธาตุ โอ้ กรณีของธาตุ โอ้ มันแยกย่อยออกไปอีก กรณีธาตุ โอ้ เป็นที่อัศจรรย์อยู่เด้ล่ะ พูดถึง แต่ว่าตอนนี้มันบ่ใคร คนบ่ใครนั่นดอก ตะกี้มันมาอยู่ใหม่ๆ เขาเห็นอยู่เรื่อยๆ ไปอีกแล้ว บอกว่า นี่ลงกระทงพุ่นละ โอ้ มันก็ลงกันดีๆ โอ้ โอ้ สมัยก่อนมาสร้างวัดใหม่ๆ มีแสง แสงนั่นก็ แสงต่างๆ เข้ามาตลอดอยู่วัดนี้ เออ เข้ามาตลอด พุ่งขึ้นนำมื้อนี้ล่ะ มันก็ เออ มันเลี้ยวไป มันพุ่งขึ้นโดนดอก ว่ามันบ่โดน ครับ เอ้า แล้ววัดที่หลวงตาอยู่เดี๋ยวนี้ ก็ได้เอิ้น ก็ได้เรียกว่าวัดสันติธรรมครับ เพราะว่าป้ายเป้ยหยังก็บ่มีเลยวัดอยู่นี่ เออ พ่อใหญ่อันนั้น พ่อใหญ่สันติ มันมาบูรณะขึ้นก่อน โอ้ ก็เลยเอาชื่อลาวมาตั้ง เออ ชื่อลาวมาตั้ง ก็เลยเป็นสันติธรรม สันติธรรมมัน แต่เพราะว่าวัดนี่ก็บ่มีชื่อป้ายชื่อหยังเด้อล่ะ เข้ามานี่ถ้าคนบ่รู้จักก็คือบ่รู้เลย บ่รู้นะ วัดบ่มีป้ายบอก แต่ว่ามีอยู่ชุดหนึ่งเขามาลักเอาไปถิ่ม โอ้ เขียนไว้อยู่นั่นดอกนะ ครับ โอ้ ถ้าเกิดมาในหมู่บ้านบ้านแม่ถามไผ ไผก็รู้จัก วัดกลางทุ่ง เขาเอิ้นด้วยวัดกลางทุ่งสิอยู่นี่ เขาเอิ้นวัดทุ่ง วัดทุ่ง โอ้ วัดทุ่ง วัดทุ่ง ทุ่งนา ทุ่งสามหมออยู่ไสโลดน่ะ เขาบอกมาเลย ไปหั้น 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 โอ้ โอ้ บริเวณนี้เขาเรียกเอิ้นทุ่งสามหมอ สามหมอก็เอาน้ำหนองสามหมอมาใส่ ครับ มันใส่น้ำมันดอก ครับ นี่ เพราะว่าปกติก็แทบสิบ่มีคนรู้จัก ป้ายเป้ยก็บ่รู้จัก หลวงตาก็อยู่แบบเรียบง่ายสมถะ วันๆ ก็อยู่จังซี่เนาะ อยู่แบบนี้แหละ มันแอ้มก็บ่อยากให้แอ้ม เพราะว่าโยมก็คล้ายๆ มันเย็น ครับ คันฝนตกมา คันมันสิผาจังซี่ก็เอาผ้าน่ะมากั้งไว้ เอ้ย เอาเต็นท์ มันแล่นไปมัน นี่ถ้าบ่มีลูกหลานมาทำเรื่องเผยแพร่ออกไปนี่ก็ คนก็สิรู้ มองแต่ว่าหลวงตาปางนี่เป็นพระ พระธรรมดา พระผู้เฒ่าธรรมดา ธรรมดา เป็นพระ คือสิบ่มีหยังดอกประมาณนี้เนาะ ถ้าสิมองจากรูปลักษณ์ภายนอกที่เห็นนะ เห็นเป็นหลวงตาอยู่วัด เฝ้าวัด แก่ๆ รูปหนึ่ง แต่หารู้ไหมว่าอดีตที่เคยผ่านมาเนี่ย หลวงตาอยู่กับหลวงปู่ทองทิพย์มาแบบใด ปฏิบัติมาแบบใด วิเวกธุดงค์มาจั่งใดนี่นะ ศึกษาศาสตร์วิชาต่างๆ โบราณต่างๆ ก็หลาย มันเป็นลักษณะนะ คนเฮามันก็เว้าบ่ได้มัน ครับ แล้วผู้ใดจะว่ากูดี แล้วแต่ผู้ใดสิมาเลื่อมใสกู นั่นน่ะ ผู้อยู่ก็ได้ เลื่อมใสกู กูก็บ่ว่า โอ้ เขาก็อยู่ของเขาแบบนี้ บ่ได้ไป บ่ได้ไปหาแพหาหยังนำเขา ครับ เอกลาภก็บ่ได้ไปต้องการอิหยังอยู่แล้ว บ่ อยู่แบบสมถะเรียบง่ายอีหลี เรียบง่ายอันนี้ หายากเด้อ โอ้ แต่ขนาดก่อนนั้นก็มีคนเชิญให้ไปเป็นเจ้าอาวาสอยู่วัดนั่นวัดนี่ก็บ่ไป เออ อยู่วัดนั่น ก็บ่เอา บ่เอา เป็นมาเทื่อนึงแล้ว อยู่บ้านมุขะ มันยาก ก็เลยหนี โอ้ หนีจากเจ้าอาวาส โอ้ ก็เลยหลบมาอยู่แบบสมถะ ง่ายๆ เรียบง่ายจั่งซี้เลย เรียบง่าย บ่เอายศตำแหน่ง บ่เอาความวุ่นวายเลย มาเป็นหลวงตาแบบเงียบๆ เรียบๆ ง่ายๆ ดีกว่า โอ้ ตอนนั้นวัดสีดาก็สิม่วนให้ไปอยู่ กลับคืนไปติครับ เออ กลับแล้ว บักอยู่หั่นละ อาจารย์ปาง มาอยู่ซะ โอ้ย กูบ่อยู่แล้ว มึงเฮ็ดกูเจ็บไปนั่น โอ้ มันขึ้นตั้งล้านกว่าๆ อยู่ ครับ โอ้ ก็เลยเลือกที่จะมาใช้วิธีสมถะเรียบง่ายแบบนี้ ง่ายๆ บ่ได้ฟุ้งเฟ้อกับผู้ใด บ่ได้วุ่นวายกับผู้ใด มันกูไปอยู่ดอก กูบ่อยู่ดอก ว่าซั่นดอก ครับ เทวดาบ่มีจักองค์ ว่าซั่นดอก กูจักแล้ว ว่าซั่นดอก เดี๋ยวไปมืดก็คืออยู่ ว่าซั่นดอก เทวดาก็แตกหนีก็ย้อนมึงนี่ล่ะ ว่าซั่นดอก โอ้ จริงๆ เทวดามันหลาย อยู่หั่น โอ้ เทวดารักษาภูมิมันหลาย เออ อาวัตรักษาหยัง บัดนี้มันก็บ่มีอะ เทวดา นี่ สมมุติน่ะ กูไปอยู่ กูบ่อยู่เด้ ว่าซั่นดอก ครับ กูบ่อึด เป็นหม่องอยู่ ว่าซั่นดอก กูบ่อยู่นี่ กูก็ขึ้นภูเท่านั้นแหละ ว่าซั่นดอก ใจหล่อแหลกคือมึงเด้ ว่าซั่น ครับ กูขึ้นภูมันก็สบาย ว่าซั่นดอก ฟังนก ฟังหนูฮ้องอยู่เพิ่นว่า ครับ นี่ถ้าบ่ได้มาสัมภาษณ์ หรือว่าได้สนทนากับหลวงตาแท้ๆ นี่ สิบ่รู้เลยว่าภูมิธรรมข้างในของหลวงตานี่ขนาดใด มันบ่ฮู้ดอก เพราะหลวงตาก็บ่อวด บ่อ้าง บ่แสดงตัว บ่อวด เอา บ่แสดงตัว สิไปแสดงนี่หยัง แสดงแล้วก็แล้วคือเก่า เออ เฮาเอาเก็บรอมไว้ในจิตของเฮานั่นล่ะ ครับ โอ้ ถ้าสิไปแสดงฤทธิ์แสดงเดชให้คนมายกย่องสรรเสริญมันก็บ่แม่น มันก็ถือว่าเป็นการอวดอ้างเจ้าของว่าเจ้าของแบบนั้นแบบนี้ โอ้ อยู่เป็นพระหลวงตาสมถะนี่สบายใจที่สุดเนาะ บ่ได้วุ่นวายนำ บ่มีความวุ่นวาย มีความวุ่นวายเหรอ อยู่กับจิตเจ้าของ อยู่กับใจเจ้าของตลอดเวลา จิตมันบ่ได้วุ่นวายกับข้างนอก โอ้ หายากเด้ครับ พระที่สิวางโลกได้แบบนี้ ก็คือกันกับนั่นล่ะ อุปัชฌาย์นั่นล่ะ ครับ ประชุมปานใด หาใดมันก็บ่มา วันนี้ คันมาประชุมว่า อันผู้หนึ่งน่ะ รองอำเภอมันก็ตอบขึ้นนั่นเถาะ มาก็จ้างเพิ่นไปหยังนั่นเถาะ แนวความรู้เจ้าของบ่มี ก็มันเจ้าคณะรองอำเภอ เออ โอ้ แล้วก็อยากให้เป็นอยู่ใต้การปกครอง ระเบียบของสงฆ์ของเพิ่นไปซั่น มาก็จ้างเพิ่น แต่ว่าหลวงตาก็เลือกอยากจะอยู่แบบสมถะแบบนี้ เรียบง่ายจังซี้ บางความรู้บ่เท่าเพิ่นเด้อ ครับ รองอำเภอเพิ่นว่าให้ ครับ ก็เท่า อยู่เท่าซุมื้อแล้ว ครับ เออ ก็เลยเป็นหลวงตาปางสมถะ ผู้สมถะ เรียบง่าย นี่ขนาดหลวงตาบ่อาบน้ำมา 6 ปี ผิวพรรณก็ยังผ่องงาม 6 ปีบ่อาบ มันก็เป็นโดยธรรมชาติเนาะ ครับ เขาก็ อากาศมันก็ดี มันก็บ่มีไข้มีเหี่ยมีหยัง เพราะว่าความฉันความหยังของเฮาก็บ่ใคร่กินเนื้อกินหยังนี่นะ ครับ นั่นแหละ มันก็เลยบ่มีกลิ่น นั่นแหละ 6 ปีเนื้อตัวก็สะอาดสะอ้าน บ่เป็นคราบ บ่เป็น นั่นแหละ ก็ผิวเนี่ยมองสิก็ผ่อง ผ่องงาม นี่ขนาดบ่ได้อาบน้ำ 6 ปีก็ยังผิวพรรณผ่องขนาดนี้ ว่ามันดอกเลย อาบไปก็เลยมันก็ขาว เขาจะว่างามว่าซั่น ให้งาม ให้มันงาม ให้มันงามทางในว่าซั่น โอ้ บอกเจ้าของจั่งซั้น ให้มันงามในใจข้างใน บ่ได้งามข้างนอก แม่น โอ้ แต่ว่าปรากฏว่ามันงามจากข้างใน มันก็เลยผ่องออกมาข้างนอกนะครับ นี่ขนาดบ่อาบน้ำอยู่ 6 ปีนี่ก็ยัง ผิวพรรณก็ยังผ่องใสอยู่ ก็หลวงพ่อธงชัยเขาก็บ่อาบคือกัน โอ้ ที่เป็นหลานของสมเด็จโตเนี่ยครับ พ่อเพิ่นแข็งแรงเลยอะ โอ้ ขนาดพาย่างนี่ย้อย ย้อย ย้อยเอาเลย โอ้ เพิ่นก็ปฏิบัติของเพิ่นแบบนั้นเนาะ พระเหนือโลกเนี่ย เพิ่นมักจั่งซั้น มักปฏิบัติแปลกๆ ข้อวัตรแปลกๆ หลวงพ่อต้องเก็บนะว่า โอ้ย หลวงพ่อโต มันเป็นครับ ชาติมันเกิดเท่า หลวงฟังจั่งซั้น โอ้ เป็นจั่งซั้น โอ้ อันนั้นคือครูบาอาจารย์ภายในเพิ่นจะรู้กัน โอ้ แสดงว่านี่แทบสิบ่มีผู้ใดรู้เลยครับเนี่ย บ่ เรื่องภายในบางเทื่อเป็นเรื่องของอจินไตยต่างๆ โอ้ เดี๋ยวนี้ท่านธงชัยนี่เสียแล้วเนาะ โอ้ย เสียแล้ว เสียอยู่ในถ้ำผู้เดียว โอ้ เพิ่นไปบำเพ็ญแล้วก็เสียชีวิตในถ้ำเลย เสียชีวิตในถ้ำ อยู่จังหวัดหยังวะ ทางเหนือพุ้นน่ะ เพิ่นก็ชวนไปอยู่ เพิ่นจะพาไปข้ามไปพม่า โอ้ย บ่ไปดอก บารมีท่านหลายอยู่ ดึงแขนน่ะ ไปนำกัน ไปอยู่นั่นน่ะ โอ้ บ่ไปอยู่นั่นน่ะ ครับ บารมีบ่ทันแข็ง ครับ เพิ่นสิพาข้ามไปพม่าพุ้นน่ะ ครับ เออ ได้ฟังเรื่องราวแปลกๆ อัศจรรย์หลายๆ อย่าง มาอยู่กับหลวงตาปาง